প্রিয় দর্শক, আপনারা সবরে আমন্ত্রণ জানাইরাম বাংলা ভিউ সিলেটি ভাষার খবর দেখার লাগি। আইজ আপনারার লগে আছি আমি পিঙ্কু ধর। পয়লা হুনিলাউক্কা লতিফ ট্রাভেলস খবরর শিরোনাম। করোনার বলা আটকানির লাগি মঙ্গলবার বিয়ান 6টা থাকি লকডাউন ঘোষণা করা অইছে দেশর সাত জেলাত। দেশো গেছে 2 মাসর মাঝে করোনা বেমারি ধরা পড়ার সংখ্যা সব থাকি বেশি আছিল হাই, মারা গেছইন 78 জন। সুনামগঞ্জর ছাতক উপজেলার সিংসাপুর আর নোয়ারা ইউনিয়নো অইছে ভোট, একটাত আওয়ামী লীগ আর আরোকটাত জিতছইন বিদ্রোহী ক্যান্ডিডেট। সিলেটর ধুপাদিঘি সুন্দর সান্দর করার কাম ঘুরিয়া দেখছইন প্রবাসী কল্যাণ মন্ত্রী ইমরান আহমদ এমপিএ। সিলেট বিভাগো প্রায় রুজকুর লাখান করোনায় জান কাটছে আরো দুইজনর, বেমারি মিলছে 77 জন। সিলেটর ওসমানীনগরো জোড়া লাশ উদ্ধারর ঘটনায় অইছে দুইটা মামলা। দেশ স্বাধীনর 50 বছর পুরা উপলক্ষে সিলেটর নামকরা এমসি কলেজো রুয়ানি অইছে গাছর চারা। আপনারা হুনাত আছলা শিরোনাম, অখন হুনবা পুরা খবর। করোনার বলা আটকানির লাগি মঙ্গলবার বিয়ান 6টা থাকি দেশর সাত জেলাত লকডাউন ঘোষণা করা অইছে। 30 জুন মাঝরাইত 12টা পর্যন্ত ই লকডাউন থাকবো। সোমবার বিয়ালে সচিবালয়ত মন্ত্রী পরিষদর সচিব খন্দকার আনোয়ারুল ইসলামে ই খবর দিছইন। যে সাত জেলাত লকডাউন দেওয়া অইছে, ই জেলা অকল অইলো মানিকগঞ্জ, মুন্সিগঞ্জ, নারায়ণগঞ্জ, গাজীপুর, রাজবাড়ী, মাদারীপুর আর গোপালগঞ্জ। লকডাউন চলা অবস্থায় খালি প্রশাসন আর জরুরি কাজকামর লগে জড়িত, যেমন খেতর কামর জিনিসপত্র, খানির জিনিসপত্র পরিবহন, রিলিফ বাটিয়া দেওয়া, চিকিৎসা, করোনার টিকা, কারেন্ট, পানি, গ্যাস, জ্বালানি, fire brigade, telephone, internet, paper পত্রিকা, টেলিভিশন আর সাংবাদিক সহ জরুরি কামর লগে জড়িত হকল গাড়ি চলাচল করবো। এর বাইরে কুনু জাতর গাড়ি ঘোড়া চলতো নায়। করোনা ছিতরানি আটকানির লাগি আগেও রাজশাহী আর খুলনা বিভাগর কয়েকটা জেলাত লোকাল প্রশাসনে লকডাউন দিয়া রাখছে। দেশো গেছে কাইল করোনা বেমারি মানুষ ধরা পড়া খুব বেশি বাড়ি গেছিল, আর লগে মানুষ মরার সংখ্যাও বেশি আছিল। গেছে হাফতা দিন ধরি বেমারি ধরা পড়া 4000র কান্দা কাছায় আছিল। গেছে কাইল ই সংখ্যা একলগে 4500র উপরে ছাড়াইয়া গেছে। গেছে পরশু দিন ই বেমারে মারা গেছলা 82 জন, আর কাইল মারা গেছইন 78 জন। ই কয়দিন ধরি রুজউ বেশি বেশি মানুষর জান কাড়িয়া নের করোনায়। সোমবার বিয়ালে স্বাস্থ্য অধিদপ্তর থাকি রুজকুর লাখান বিজ্ঞপ্তি পাঠাইয়া দেশো করোনার ই আপডেট খবর জানানি অইছে। স্বাস্থ্য অধিদপ্তর থাকি পাঠাইল বিজ্ঞপ্তিত জানানি অইছে, গেছে 24 ঘন্টায় দেশর সব সরকারি বেসরকারি ল্যাবো 24,057টা স্যাম্পল পরীক্ষা করা অইছে। ই স্যাম্পল ইগুন পরীক্ষা করিয়া নয়া আরো বেমারি মিলছে 4636 জন। ই সংখ্যা গেছে 2 মাসর মাঝে সব থাকি বেশি। অখন পর্যন্ত দেশো করোনা পজিটিভ মানুষ মিলছে মোট 8,56,304 জন। ইবায়দি গেছে কাইল 2827 জন মানুষ করোনা বেমার থাকি বালা অইছইন। পয়লা থাকি গেছে কাইল পর্যন্ত ই বেমার থাকি দেশো বালা অইছইন 7,85,482 জন। গেছে কাইল মারা যাওয়া 78 জনর মাঝে বেটা 56 জন আর বেটি মানুষ 22 জন। তারারে লইয়া ই পর্যন্ত করোনায় জান কাড়িয়া নিছে 13,626 জনর। হারা দেশর নানান জেলাত পয়লা দাফে 203টা ইউনিয়নো ইলেকশন অইছে। এর মাঝে আছিল সুনামগঞ্জর ছাতক উপজেলার সিংসাফইর আর নোয়ারাই ইউনিয়ন। বড় কুনু জাতর যায় ঝামেলা ছাড়া ভোট অইছে। ভোটো সিংসাফইর ইউনিয়নো আওয়ামী লীগ আর নোয়ারাইত আওয়ামী লীগর নমিনেশন না পাইয়া উফতামি করিয়া খাড়া অওয়া ক্যান্ডিডেট পাশ করছইন। মোজাম্মেল হকর তুলা ভিডিও দিয়া পুরা খবর হুনাইরা জুনেদ আহমদ চৌধুরীয়ে। বিয়ান 8টা থাকি দুই ইউনিয়নর 10 সেন্টারো আরম্ভ অয় ভোটাভুটি। পয়লা পয়লা সেন্টার অকলো ভোটার কম থাকলেও বেইল বাড়ার লগে লগে বাড়া শুরু অয় ভোটারর লাইন। হারাদিন আশি খুশি করিয়া উৎসবর মাঝে লইয়া ভোটার অকলে তারার ভোট দিছইন। তবে ই সময় কুনু কুনু ক্যান্ডিডেটে অভিযোগ তুলছইন আস্তে আস্তে ভোট লওয়ার, আর কুনু কুনু ক্যান্ডিডেটর এজেন্টে কইছইন নৌকা মার্কার মানষে তান তানরে জোর করিয়া সেন্টার থাকি বার করিয়া দিলাইছইন। প্রিজাইডিং অফিসাররে কুদাইছইন, তাবা কুদাইছইন, বিলে এতক্ষণ ধরি আমার ভোট কাস্ট অয় না কেনে? কইয়াও নিছইন কি আরো জনে বেনে পেপার খাই দিয়া। নিয়া খালি তারা শিল মারের। নৌকার মাঝে, মাইরাও ভরিলিছইন বাক্সর মাঝে। আর কইছইন যে যত নৌকার এজেন্ট ছাড়া সব এজেন্ট বারাইয়া যাও, আর বিশেষ করি চশমার এজেন্ট কে, বিলে আমি, আমার ভাতিজা একজনে কইছইন। কইতে অখন সুদারি হওয়া করিয়া বারাইয়া যা কইয়াও মানে কুদা দেওয়ার লগে আমরা আইছি বারাইয়া। এজেন্টের খবর আসার সাথে সাথে আমি চলে গেছি। চলে যাওয়ার পর প্রিসাইডিং অফিসারকে আমি জানাচ্ছি। প্রিসাইডিং অফিসার জানানোর পরে উনি বলছেন, "দেখতেছি আমি", এবং নানান উনি অনেক গালাগালি করতেছেন আমাকে, আমার চশমার প্রতীকের এজেন্ট সহ আমাকে উনি বিভিন্নভাবে গালাগালি করতেছেন। ক্যান্ডিডেট অকলে কেউ কেউ জাল ভোটরও অভিযোগ তুলছইন। আমি এখানে অনেক জাল ভোট ধরা হয়েছে। আমি নিজে গিয়ে চারজনকে জাল ভোটে ধরা, মানে ম্যাজিস্ট্রেট সাহেবকে, স্যারকে আনছি, আইনা ওনাদেরকে দেখাইতেছি আর কি। তো জাল ভোট চলতেছে, এখানে কোনো ফেয়ার নির্বাচন হয় নাই। ভোটার আইডি কার্ডের মিল নেই, মানে বাবার কথা মিথ্যা বলছে আর কি। ইলেকশনো বড় রকমের যায় ঝামেলা না অইলেও সিংসাপড় ইউনিয়নর মহদি সরকারি প্রাইমারি স্কুল সেন্টারো গন্ডগোল লাগলে র‍্যাবে আইয়া হালকা বাদাম দিছে। র‍্যাবর বাদাম খাইয়া হকল একইবারে সুজা ফাইত অইগেছইন। বাদে ভোটার অকলে শান্তিপূর্ণভাবে তারার ভোট দিছইন। রোডো আইয়া উঠরাম, রোডর সাথে সাথে আইয়া তাইন আমারে বাড়ি মারিছইন, বাড়ি মারিছে আইনা লোকে একজনে, বাড়ি মারার সাথে সাথে আমি পড়ি গেছি নিচে, পড়িয়া আমি দৌড়ছি বন্দেদি। ও আমি ও না রোডো থাকি আমি কইছি বলে, "আপনারা মহিলা দেখইন নানি, মহিলা দেখইন নানি?" কইয়া আমার কাছে চাইছইন, চাইয়া তাইন আরো দুই একজন পুরুষরে মারাত গেছইন। ও আমি বাড়ি খাইয়া নিচেদি আমি লামি গেছি। লামিয়া আমার শঙ্খ অঙ্ক আতর ভাঙিছে, লামিয়া আসি আমি যাইরাম গিয়ো। অখন যারার সাথে সাথে অনো দুই একজন অখন কিতা অইছে বলে আমি আমার ওলা ওলা আমার শঙ্খ অঙ্ক বাড়িয়া আইনার সাথে লোকে আমার আতে উঠতে রক্ত ফুটাইলিছইন বাড়ি। ভোট গণনার বাদে সিংসাপড় ইউনিয়নো আওয়ামী লীগর ক্যান্ডিডেট শাহাবুদ্দিন সাহেল আর নোয়ারাইত আওয়ামী লীগর নমিনেশন না পাইয়া দলর লগে উফতামি করিয়া খাড়া অওয়া দেওয়ান পীর আব্দুল খালিক রাজারে বিজয়ী ঘোষণা করা অইছে। তাইন তান দুইওজন 2 নম্বর বারর লাখান চেয়ারম্যান অইছইন। সিলেটর বউত পুরানা দুফাদিকি কুদা, ফার বান্দানি আর সুন্দর সান্দর করার কাম গুরিয়া দেছইন প্রবাসী কল্যাণ আর বৈদেশিক কর্মসংস্থান মন্ত্রী ইমরান আহমদ এমপিয়ে। সোমবার বিয়ানে সিলেট সিটি কর্পোরেশনর মেয়র আরিফুল হক চৌধুরীরে লগে লইয়া মন্ত্রীয়ে দুফাদিকির উন্নয়নর প্রজেক্ট গুরিয়া দেখছইন। ই সময় মন্ত্রীয়ে সিলেটর উন্নয়নর লাগি মেয়ররে ফয় পরামর্শ দেইন। দুফাদিকি গুরিয়া দেখার সময় লগে আছলা সিলেটর ডিসি এম কাজী এমদাদুল ইসলাম, সিটি কর্পোরেশনর চিফ ইঞ্জিনিয়ার নূর আজিজুর রহমান, নির্বাহী প্রকৌশলী মোহাম্মদ আলী আকবর সহ সিটির বড় অফিসার অকল। অখন sylhetview24.com-র সৌজন্যে জানানি অর জুন মাসর 21 তারিখ সোমবার বিয়ান পর্যন্ত সিলেট বিভাগর করোনা আপডেট। সিলেট বিভাগো গেছে 2 মাসে করোনা খুব বেশি ছিতরি গেছে। ই কয়দিনে করোনা পজিটিভ অওয়া মানুষও বাড়ছইন আর মারাও যাইরা রোজ। গেছে কাইলো বেশি আছিল নয়া করি করোনা বেমার ধরা পড়া মাইনষর সংখ্যা। ইদানিং রোজও 100-র কান্দা কাছায় নয়া বেমারি ধরা পড়া। গেছে কাইল করোনা বেমার ধরা পড়ছে আরও 77 জনর শরীলো, আর ই বেমারে জান গেছে আরও দুইজনর। সিলেটর স্বাস্থ্য অফিস থাকি জানা গেছে, গেছে কাইল সিলেট বিভাগর নানান ল্যাবো স্যাম্পল টেস্ট করিয়া করোনা পজিটিভ মানুষ মিলছে আরও 77 জন। নয়া এনতানরে লইয়া সোমবার বিয়ান পর্যন্ত সিলেট বিভাগো করোনা পজিটিভ অইছইন হকলতায় 24,292 জন। ইবায়দি গেছে কাইল করোনা বেমার থাকি একলগে বালা অইছইন 99 জন। গেছে কাইল বালা অওয়া 99 জনরে লইয়া অখন পর্যন্ত পুরা সিলেট বিভাগো ই বেমার থাকি বালা অইছইন 22,754 জন। সোমবার বিয়ান পর্যন্ত সিলেট বিভাগো ই বেমারে হকলতায় মারা গেছইন 449 জন, আর হাসপাতাল ভর্তি আছলা 234 জন। সিলেটর উসমানীনগরো জুড়া লাশ উদ্ধারর ঘটনায় দুইটা মামলা অইছে। মারা যাওয়া স্কুল মাস্টরনি তপতী রানী দের ফুয়া ডাক্তার তন্ময় দে বাদী অইয়া একটা মার্ডার মামলা করছইন। আর অপমৃত্যু মামলা করছইন গৌরচাঁদ বৈদ্যর ভাই গৌতম বৈদ্যয়। স্কুল মাস্টরনি তপতী রানী মার্ডারর ঘটনায় উসমানীনগর থানাত মামলা করছইন তান ফুয়া ডাক্তার তন্ময় দে। ই মামলাত আসামি করা অইছে একউ দিন গলাত দড়ি দিয়া মরা ঘরর কামর ফুয়া গৌরচাঁদ বৈদ্যরে। আরোকটা মামলা করছইন মারা যাওয়া গৌরচাঁদ বৈদ্যর ভাই গৌতম বৈদ্যয়। তাইন একউ থানাত অপমৃত্যু মামলা করছইন। সিলেট জেলার অতিরিক্ত পুলিশ সুপার মোহাম্মদ লুৎফুর রহমানে ই খবর জানাইছইন। গেছে শনিবার রাইত 12টার সময় উসমানীনগরর সোয়ারগাঁও থাকি স্কুল মাস্টরনি তপতী রানীর জবো করা আর কামর ফুয়া গৌরচাঁদর লটকাইল লাশ পাওয়া গেছিল। দেশ স্বাধীনর 50 বছর পুরা উপলক্ষে সিলেটর নামকরা এমসি কলেজো গাছর চেরা রুয়ানি অইছে। গেছে 10 জুন মাধ্যমিক আর উচ্চ মাধ্যমিক অধিদপ্তর থাকি হুকুম দেওয়া অয় 30 জুনর ভিতরে হকল স্কুল কলেজো গাছর চেরা রুয়ানির। ই হুকুম পাওয়ার বাদে সোমবার বিয়ান 11টাত এমসি কলেজর ভিতরে গাছর চেরা রুয়ানি অয়। করোনার কারণে স্বাস্থ্যবিধি মানিয়া কলেজর ভিতরে খালি জাগা দেখিয়া 50টা কাঠ আর ঔষধি গাছর চেরা রুয়ানি অয়। দেশের বায়ু দেশের মাটি, গাছ লাগিয়ে করব খাঁটি, অউ স্লোগান সামনে লইয়া গাছর চেরা রুয়ানি অয়। আর গাছর চেরা রুয়া উদ্বোধন করছইন এমসি কলেজর প্রিন্সিপাল প্রফেসর মোহাম্মদ সালেহ আহমদে। ই সময় গাছ রুয়াত শরিক আছলা কলেজর vice principal professor পান্না রানী রায়, গাছ রুয়া কর্মসূচি কমিটির আহ্বায়ক পদার্থ বিভাগর হেড আবুল আনাম মোহাম্মদ রিয়াজ, শিক্ষক পরিষদর সম্পাদক মোহাম্মদ তৌফিক ইয়াজদানী চৌধুরী, উদ্ভিদবিদ্যা বিভাগর প্রফেসর মোসাম্মত রুকসানা বেগম আর গুলাম আহমদ খান, সমাজবিজ্ঞান বিভাগর সহযোগী অধ্যাপক মোহাম্মদ হাবিবুর রহমান সহ আরও কয়জন মাস্টর। অতবিল দেখাত আছলা বাংলা ভিউ সিলেটি ভাষার খবর। আমরার লগে থাকার লাগি ধন্যবাদ।